বিয়া খাইবা। আমরার গোলাপগঞ্জর সব থাকি দামি যে রেস্টুরেন্ট, ও রেস্টুরেন্টো বিয়া ফালাই। জি না, জি না, জি না, জি না। বাড়িত, বাড়িত, নিকাত বাড়িত। ফালাইমু। নিকা গো বেঞ্জে সুন্দর। নিকাত গিয়া ছবিও এগু তুললাম না। আমরা নিকাত গিয়া খাইলাম না, ছবিও তুললাম না। জি না, আমি বারা যাইতাম না বাড়ি। একলারে গিয়া ছবিও তুলতাম, খাইতাম। নিকার খানে বলে আপনারা সুসংবাদ পাইবা। এই শাড়ি খান কত টেকা দি কিনছো গো? ইয়া, যে সুন্দর শাড়ি। অখন হুন আমার কথা। অখান যেতুন আমি অনলাইন অ্যাডভার্টাইজ দেখছি। প্রতিদিন 40 বার খালি দেখতাম ও ভিডিওগু। দেখতে দেখতে আর কুনতা ভিডিও আমার গেছে আইতো না, খালি ওগু ভিডিও আইতো। বাদে বুঝছত নি, তোর বাপরে কইছি, ই শাড়ি যুদিন দেও না, তে আমি আর শাড়ি কিনতাম নায়। ও বাদে তোর বাপে শাড়ি অখান আনিয়া দিছইন মাত্র 1200 টেকা। 1200 টেকা দিয়াও বাদে শাড়ি। ব্লাউজ আমি মিলাইছি আলাদা, ব্লাউজর পিস আছিল না লগে। আমি ব্লাউজ কত টেকা গেছে ব্লাউজ বানাইতে? ব্লাউজ বানাইছি আমি, 1 গজ কাপড় আনছি, আর তো সিলানি দিছি 100 টেকা। ইয়াল্লা, ব্লাউজ সিলানি 100 টেকা নি, গাইস? 100 টেকা দিছি আমি। আন্দু। ও আন্দু। আর শাড়ির দাম? শাড়ির দাম 1200। তাহলে তাইলে 1500 টেকা খরচ হইছে একটা। 150 টেকা নু delivery charge. Delivery charge হইল 150 টেকা। এরপরে ব্লাউজ হইল গিয়া, ব্লাউজ হইল গিয়া, 1 গজর দাম কত? মনে করিলাও 1 গজর দাম 70 টেকা। 70 টেকা। আর সিলানি আরো 100 টেকা, 170 টেকা ব্লাউজ। আর 1300, 1300 কত টেকা? 1350 টেকা হইল শাড়ি, ও সবটায় 1500-র মতো। ও, একেবারে সকলটায় 1500 প্লাস। 1500 গেছে। তে মুই শাড়ি পিন্দিনি, ও আমি দুইটা একটা। আজকে কি খুশি, খুশির ঠেলায় আজকে পিন্দিছি, ওই জন্য গাইস, আমরা সুখবর একটা আর সামনে দি আপনারা আমরা কিন্তু সুখবর একটা আপনারারে জানাইমু। আপনারে না জানাওরা বেটি আমি নায়। আপনারা সেলিব্রিটিরে বিয়া দিলাই আর। সুসংবাদ আছে, আপনারারে দাওয়াত দিমু। তবে আমি দাওয়াত দিমু যেন। মানুষরে তারা কনফিউশনো ফালাই দিরা। আমি ডাইল ভাত হইলেও আপনারারে খাওয়াইয়া দিমু। খুশি করিয়া ডাইল ভাত খাইয়া যাইবা। আমি গরিব, গরিবানা সুরত। আপনারা খাইয়া যাইবা। খাইতা, গাইস, বিয়া খাইতা। কেউরে না কইতাম নায়, সকলরে আমি দাওয়াত দিমু। আপনারা খুশি করিয়া যাইবা। গোলাপগঞ্জর সব থাকি দামি যে রেস্টুরেন্ট, ও রেস্টুরেন্টো বিয়া ফালাই। জি না, জি না, জি না, জি না। বাড়িত, বাড়িত, বাড়িত। ফালাইমু। নিকা গো বেঞ্জে সুন্দর। নিকাত গিয়া ছবিও এগু তুললাম না। আমরা নিকাত গিয়া খাইলাম না, ছবিও তুললাম না। জি না, আমি বারা যাইতাম না বাড়ি। একলারে গিয়া ছবিও তুলতাম, খাইতাম। নিকার খানে বলে আপনারা সুসংবাদ পাইবা। বিয়া খাইবা। প্রচন্ড রোদটা আমরা সহ্য করতে পারি নাই গাইস, তাই তার জন্য চলে যাইতেছি। আমরা আসবো না অন্য কোনো দিন, অন্য কোনো জায়গায় দেখা হবে, কথা হবে, গানে গানে আড্ডায়।